އެކަމަކު މި ކޭމްޕްގަ އަޅުގަނޑަށް ފާހަގަކުރެވުނު ކުދިންނަށް ކަންތައްތައް ކުރާނެ ގޮތް، ހިއްސާ ކުރާނެ ގޮތް ކިޔާދެވުނު. އަދި އެންމެ މުހިއްމު ކަމަކީ އަޅުމެން އަގުކުރާ އަގުކުރުންތައް ނުވަތަ މުޖްތަމަޢުގެ މި ކިޔާ ވެލިއުސް، ލިވިން ވެލިއުސް، މި ކަންތައްތައް ވަރަށް ގިނަ ފަހަރު ހަމަ އޮންނަނީ ފޮތުގަ ލިޔެވިފަ. އެ ބޭނުންކުރާނެ ގޮތް، ބޭނުންކުރާނެ ދަނޑިވަޅުތައް ގިނަ ފަހަރަށް ހަމަ ހިއްސާ ނުކުރެވޭ، އަދި އެ ތަޖުރިބާވެސް ކުރަން ނުލިބިފަ މި އޮންނަނީ. އެކަމް މި ކޭމްޕުން އަޅުމެންގެ ދަރިވަރުންނަށް މި ބައިވެރިވި 80 ވަރަކަށް ކުދިންނަށް މި ފުރުސަތުވެސް ލިބުނު.